అఖండమైన వానర సైన్యం దక్షిణ సముద్ర తీరానికి చేరుకుంది. ముందు అంతులేని నీలి సముద్రం, వెనుక రామకార్యం సాధించాలనే పట్టుదల. కాని 100 యోజనాల విస్తీర్ణమున్న ఆ మహాసముద్రాన్ని చూసి వానర వీరులందరూ ఆందోళనలో పడ్డారు. యువరాజు అంగదుడు అందరివైపు చూస్తూ మనలో ఈ సముద్రాన్ని దాటి తిరిగి రాగలిగే వీరుడెవరైనా ఉన్నారా అని అడిగాడు. కొందరు తాము సగం దూరం వెళ్లగలమని, మరికొందరు వెళ్లగలరు కాని తిరిగి రాలేమని చెప్పారు. నిరాశ మేఘాలు వానర సైన్యాన్ని కమ్మేశాయి. ఈ చర్చలన్నింటికీ దూరంగా హనుమంతుడొక పెద్ద బండరాయిపై మౌనంగా కూర్చుని ఉన్నాడు. అతను సముద్రపు అలలను చూస్తున్నాడు కాని ఏమీ మాట్లాడటం లేదు. తనలో ఎంత బలముందో, తాను ఏం చెయ్యగలడో అతనికి గుర్తులేదు. అది గమనించిన వృద్ధుడైన జాంబవంతుడు నెమ్మదిగా హనుమంతుడి దగ్గరకు నడిచి వెళ్ళాడు. జాంబవంతుడికి తెలుసు హనుమంతుడు సామాన్యుడు కాదని, అతనికి తన శక్తిని గుర్తుచేసే సమయం వచ్చిందని ఆయన గ్రహించాడు. హనుమా, నువ్వు ఎందుకింత మౌనంగా ఉన్నావు అని జాంబవంతుడు అడిగాడు. నీకు నీ గొప్పతనం తెలియదు. నువ్వు పుట్టగానే ఉదయిస్తున్న సూర్యుడిని చూసి ఒక ఎర్రని పండువనుకొని ఆకాశానికి ఎగిరి పట్టుకోవడానికి ప్రయత్నించిన వీరుడివి. జాంబవంతుడు ఇంకా ఇలా అన్నాడు. నువ్వు వాయుదేవుని కుమారుడివి, వేగంలో గరుత్మంతుడితో సమానుడివి. నీ బుద్ధిబలం, శారీరక బలం సాటిలేనివి. కాని చిన్నప్పుడు ఒక శాపం వల్ల నీ శక్తిని నువ్వు మరిచిపోయావు. ఇప్పుడు ఆ శక్తిని మేల్కొల్పాల్సిన సమయం వచ్చింది. ఈ సముద్రాన్ని దాటడం నీకు ఒక్క చిన్న అడుగుతో సమానం. రాముడి కార్యానికి నువ్వే సరైన వ్యక్తివి. లే హనుమా, నీ అసలైన రూపాన్ని గుర్తు తెచ్చుకో అని జాంబవంతుడు గంభీరంగా పలికాడు. జాంబవంతుడి మాటలు వింటుంటే హనుమంతుడిలో నిద్రాణమై ఉన్న శక్తి మేల్కొంది. అతని రక్తంలో వేడి పెరిగింది. అతని శరీరం చుట్టూ ఒక దివ్యమైన కాంతి ఆవరించడం మొదలైంది. తానెవరో అతనికి అర్థమైంది. హనుమంతుడు మెల్లమెల్లగా తన శరీరాన్ని పెంచడం మొదలుపెట్టాడు. అతను ఎంతగా పెరిగాడంటే అతని తల మేఘాలను తాకుతోంది. అతని పాదాల ఒత్తిడికి మహేంద్ర పర్వతం కంపించిపోయింది. వానర సైన్యమంతా ఆశ్చర్యంతో ఆ మహావీరుణ్ణి చూస్తూ ఉండిపోయారు. జై శ్రీరామ్ అని హనుమంతుడు గర్జించాడు. ఆ గర్జనకు దిక్కులు పిక్కటిల్లాయి. సముద్రాన్ని ఒక్క గెంతుతో దాటడానికి హనుమంతుడు సిద్ధమయ్యాడు. తన శక్తిపై తనకి నమ్మకం కలిగింది. రామకార్యం సాధించాలనే సంకల్పంతో అతను లంక వైపు ఎగరడానికి సిద్ధమయ్యాడు.